কিতা করা যায়, বেগে তো কুন্তা ডাকে না।" বুলে, "তে ডাকে না, তে অখন আমরা অতারে ডাকছি।" আমি কইছি, "কামরান সাব, আপনে যে কইছইন ডলি, এর দায় তো ইতা, একটা করো, আইজ থাকি তুমারে আমি আব্বা ডাকমু, আর আমারে তুমি আম্মা ডাকিও।" হিকাইতায় তো, হিকাইতায় তো ইগুরে, "তুমারে আমি আব্বা ডাকমু।" এ ডলি, চা দেও। বেটায় বউরে নাম ধরি ডাকের, নাম ধরি ডাকা জায়েজ আছে? না, জায়েজ নাই। "ডলি কানো?" "অউ নু।" "চা আনো।" ইখানে গিয়া হুনের, ইখানে গিয়া হুনের। আচ্ছা, বেটিয়ে কর, "কামরান সাব।" বেটিয়ে কর, "কামরান সাব।" "জি।" "ব্যাংকো যাইতায় না নি, সময় অই গেছে, সবতাউ কাপড় চোপড় গুছাইয়া নেও।" বেটিয়ে ডাকের জামাইরে নাম ধরি কামরান সাব, আর বেটায় ডাকের বউরে নাম ধরি ডলি, বুঝছইন নি? এখন দুই তিন বেটিন্তে উকইন বাছিরা রদিত, আপনার ফিংলি রদিত, ওই রে, বুলে, "ইয়ো, সামিয়ার মা।" বুলে, "কিতা?" বুলে, "হুনছস নি এক ঘটনা?" বুলে, "না।" বুলে, "বে, ও বাড়ির ম্যানেজারর ফুয়া এগু অইছে বে, এগু আটা হিকিলাইছে। আর বেটিও তো প্রাইমারির মানে ম্যাডাম, আর বেটাও ব্যাংকার। এখন বে, ইগিয়ে তারারে ইয়ো কুন্তা ডাকে না। ই ফুয়া ইগিয়ে মা বাপরে কুন্তা, ওদের হিকাইছইন না, কুন্তা ডাকে না। ও ডাকে কিতা? ডলি আর কামরান অতে হিকছে। ইয়ো, ডলি ভাত দেও, আব্বু, আর তুমার লাগি চুইংগাম আনমু, ডলি কইও না, আম্মু কইও। না, ডলি। ডলি, ও যে হুনছে বাপর গেছ থাকি। আব্বু, আর তুমার লাগি চুইংগাম আর আম আনমু, ললিপপ, মানে 10টা আনমু, মানে চাইরটা রাখ না। হে 10টা খাইয়া কয় ডলি। 10টা খাইয়াও কয় ডলি। বাপে কয়, "অমুক কানো বা, ইয়ো কামরান সাব আইছো নি বা?" ইন্না লিল্লাহ, পারে না, "আব্বু নু, আব্বু নু।" "না, আম্মা এদিন কইছইন তুমারে ইয়ো কামরান হিকছে।" বুঝছইন নি? এখন আরো বাড়ি গফরে হুনছইন নি কিতা? লো বাড়ি বে ম্যাডামর আর মানে ম্যানেজারর ফুয়া এগু অইছে বা কাটরা অইয়া আছে, বে স্কুলো ওয়ানো না টুত পড়ের। মা বাপরে কুন্তা ডাকে না। ও তারা নু রেগো, আল্লাহ ইল্লে চাকরিয়ান রেগো, তারার বাড়িত নাই। তারার বাড়িত নাই। এখন জামাই বউ বইলা একদিন মিটিংগো। কইলে, "এই, ফুয়া ইগে যে কুন্তা ডাকে না?" বুলে, "কথাটা তো হাছা, বড় অইয়ালো। মারিয়াও ললিপপ দিয়াও ডাকাইল যায় না। ও যে হিকছে।" এর দায় আল্লার নবী কইরা, ইগুর সামনে বালা বালা কথা কইতায়, নরম নরম কথা কইতায়, বালা সময় দিতায়, বাচ্চারে সময় দিতায়। মাঝে মধ্যে আপনার আব্বু, বুলে কিতা? বুলে, "শুক্রবারে ইয়ত যাইতাম, ড্রিমল্যান্ড যাইতায়, সিরু ফিলার।" আল্লায় কইরা, আল্লায় কইরা যাইতায়, আল্লায় কইরা যাইতায় ড্রিমল্যান্ড, এরপরে যাইতায় মাধবকুণ্ডত, এরপরে যাইতায় মানে বালা বালা জাগাত। "আব্বু, অউ দেখো চা বাগান, অউ দেখো, অতা ইতা আল্লায় বানাইছে।" মানে মাঝে মধ্যে আপনার হুরুতারে লইয়া কিতা যাইতায়, সফরো সময় দিতায়। আচ্ছা, এখন প্রিয় উপস্থিতি, কিতা করা যায়, বেগে তো কুন্তা ডাকে না। বুলে, "তে ডাকে না, তে অখন ইতা আমরা অতারে ডাকছি।" আমি কইছি, "কামরান সাব, আপনে যে কইছইন ডলি, এর দায় তো ইতা, একটা করো, আইজ থাকি তুমারে আমি আব্বা ডাকমু, আর আমারে তুমি আম্মা ডাকিও।" হিকাইতায় তো, হিকাইতায় তো ইগুরে, "তুমারে আমি আব্বা ডাকমু আইজ থাকি।"